މި ދިމާކުރުންތައް މި ގެންދަނީ ބާލްދީ އެއާޕޯޓެކޭ އެބޭފުޅުން ކިޔަމުން ދިޔައިރުގަ އެބޭފުޅުން ދެއްވި މޮޅު ކުންފުންޏަށް ވެސް ވާރޭ ވެހޭނެ ގޮތްތަކެއް އެ ތަންތަން ބެދިގެނެއް ނުދިޔަ އެނގޭތޯ. 2 އަހަރު އެބޭފުޅުން އަތުގަ އޮޕަރޭޓް ކުރެވެން ދިޔައިރުސް އެއްވެސް އެކަހަލަ ކަމަކަށް ނެތް އިންވެސްޓް ކޮށްފަކާ. އެހެނަސް ކޮމާޝަލީ އެބޭފުޅުންނަށް 1 ރުފިޔާ ވެސް ލިބޭނެ ތަނެއް ވެއްޖިއްޔާ އޮވޭ އިންވެސްޓް ކޮށްފަ. މާނައަކީ، މިސާލަކަށް އެބޭފުޅުންނަށް ލާރި ހެދޭނެ، ވަގުތުން ވަގުތަށް ލާރި ހެދޭނެ ތަނެއް ވެއްޖިއްޔާ. އެހެންވެ، އަޅުގަނޑުމެންނާ ހަވާލުވެގެން މި އެއް އަހަރު ތެރޭގަސް އެބޭފުޅުން ކިތަންމެ ސަކަރާތެއް ޖެހިޔަސް ބޭރު ފާހަގަ ކުރޭ. ދިވެހިރާއްޖޭގެ ޓްރެފިކަކީ ވަރަށް، ވަރަށް ވަރުގަދަ ކަމެއް. އެހެންނަމަވެސް، މިވަގުތު ވެސް އެއް ހާލަތުން ވެސް އަޅުގަނޑުމެންގެ 950,000 ޕެސެންޖަރު ވެސް ހަމަ އެއާޕޯޓް ތެރެއިން ދެއްތޯ މެނޭޖް ކުރީ. އަޅުން ދެކޭ ގޮތުގަ އަޅުމެން ބޭނުން އެފިޝަންޓް އެއާޕޯޓެއް. އަޅުމެން ނުޖެހޭ ބަޔަކަށް ވިއްކާލާކަށް. އަޅުމެން ނުޖެހޭ މީ އަޅުމެންނަށް ލިބޭ ހުރިހާ ޑޮލަރެއް އެހެން ބަޔަކަށް ދީފަ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ފީއެއް ދައްކާގެން އެތަން ހިންގުވާކަށް އިނގޭތޯ.